สวนกาโล ยัง ภันตา ธัมมัสสวนกาโล ยัง ภันตา หลังจากงานสมโภชแล้ว มื้อนี้ก็ทำบุญตักบาตรอยู่ประเทศลาวพี่น้อง ผู้ข้าสิเก็บภาพไว้เบิ่ง ว่าการทำบุญของเพิ่นก็บ่แตกต่างจากบ้านเฮาดอกนะครับผม ก็จงลงมาอนุโมทนา สาธุ ตามพระธรรมเทศนา แม่ออกก็มาหลายอยู่เด้ เป็นจุ่มเขาเจ้า ครับผม นาน อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ สวดมนต์ไหว้พระอันดับแรกคือบ้านเฮาอยู่ อิมินา สักกาเรนะ ตัง อภิปูชยามะ สังโฆ สังฆัง นะมามิ โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รับศีลรับพรคือกันกับทาง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สะมาทิยามิ ตะติยัมปิ อิมานิ ปัญจะ สิกขาปะทานิ สะมาทิยามิ เอาเนาะ ตั้งจิตใจเนาะ เอาผ่านเนาะ เนาะ ผู้ชายก็มาหลายเด้อพี่น้อง ต่าง สาธุ กัน สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต นี่กลุ่มผู้ชาย สัมมาสัมพุทธัสสะ กลุ่มผู้หญิงอยู่ทั้ง นะโมตัสสะ ภะคะวะโต เต็มเลย คุณพระอัศวา เพิ่นสิไต้เทียนนำเด้ คุณพระนิสวา คุณพระสูตร บ่คือบ้านเฮา คุณพระวินัย คุณพระอภิธรรมา เจ็ดคัมภีร์เจ้า จงมาเป็นที่พึ่งแห่งผู้ข้าน้อยทั้งหลาย ก็ข้าเถิด พุทโธ มีนาโถ ธัมโม มีนาโถ สังโฆ มีนาโถ พุทธา รัตนตยัง ธัมมา รัตนตยัง สังฆา รัตนตยัง ทางนี้จุดเทียนนำเด้ สิบ่คือกันกับทางเมืองไทยเฮา อาสวะขยาวหัง นิพพานา สังคตัง โหตุ ทุติยัมปิ ตติยัมปิ สุทินนัง วะตะมิทานัง ทานัง มิ ปะริสุทธัง อาสวะขยาวหัง นิพพานา สังคตัง โหตุ อนาคเต กาเล หมู่ข้าน้อยทั้งหลาย มีความเลื่อมใส ยินดีในทาน ทานแห่งข้าวของเหล่านี้ ขอจงถึงความแห่งสิ้นไป แห่งอาสวะไขย และกองกิเลส เครื่องดองสันดาน ในปตกา บ่ได้คิดค่อยมามัว ย่อใส่หัวทานทอด จิตแจ่มปอดเลื่อมใสดี ขอให้นางธรณี หมายจำจื่อ จดชื่อไว้ทุกคน กับทนายกุมพล กุมพันธ์ทั้งสี่ ทุกที่พร้อม นางนอนมีคลา ขอจงลงมา โมทนา ก่อนสิใส่บาตรนะครับ ต้องกล่าวคำนี้ซะก่อน ข้าวที่จนพร ผู้กราบป้อนใส่บาตร ขอให้เป็นของทาน เป็นครัวสัตว์พาน ใต้เมืองเมืองฟ้า ขอข้าเถิด อิมัง บิณฑิปาตัง สุโขมา อิมัง บิณฑิปาตัง สุโข มา อิมัง ปิณฑปาตัง สุโข มา พุทธัญจะ ธัมมัญจะ สังฆัญจะ พาหุง สรณัง คัจฉามิ สรณัง กโรมิ มุ่งข้องพร้อมสามเทื่อ เมื่อกล่าวแล้ว เริ่มสิใส่บาตรแล้วพี่น้อง ต่างกันกับบ้านเฮาอยู่เด้ สัมพุทธัสสะ พุทธัง อายุ วัฑฒะนัง เต ชีวิตัง พ่อผู้ชายเตรียมเปิดบาตรไว้แล้วนะครับผม เต ชีวิตัง ยาวะ นิพพานัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะ นิพพานัง ภะคะวา อะระหัง ผู้นำหมู่บ้านเพิ่นก็สิเป็นผู้พาใส่บาตรก่อน คือพ่อบ้านครับผม อนุตตโร ปุริสธัมมสารถิ สัทธา คือต้องให้ผู้ชายใส่ก่อนนะครับผม ผู้หญิงสินั่ง ผู้ชายต้องใส่ก่อนนะครับผม คือเป็นการให้เกียรติผู้ชายต้องใส่ก่อนก็แล้วกันนะครับ สำหรับบ้านเพิ่น ผู้หญิงจึงต่อแถว ขณะนี้ผมอยู่ สปป ลาว พี่น้อง คันทำบุญใส่บาตรของเพิ่นให้ผู้ชายใส่ก่อนเด้นะครับ เพิ่นมีพาพระพุทธใส่บาตรพร้อมเด้นี่ อยู่ในขันกะยองพี่น้อง เข้าพระพุทธเพิ่นเอิ้น อยู่ในขันกะยอง ต้องใส่ขันกะยองให้พระพุทธนำ นี่คือความแตกต่างระหว่างบ้านเฮากับบ้านเพิ่น มีบาตรใส่เงินพร้อมนะครับผม เงินก็เงินบาท เพิ่นก็ใส่เงินบาทแบบบ้านเฮา บ้านเพิ่นก็เรียงแถวกันใส่อยู่พี่น้อง ดี ใส่เงินนำ อยู่ขันกะยองนั่นก็คือเข้าพระพุทธ เข้าพระพุทธแล้วก็มีบาตรเงินให้ใส่ ผู้อยากใส่เงินก็ใส่นะครับ นี่คือความแตกต่าง แต่ความแตกต่างกับบ้านเฮาก็มีแค่ว่า มีบาตรเงิน มีขันกะยองใส่เข้าพระพุทธ เพิ่นว่า นี่แหละคือความแตกต่างนะครับ ระหว่างประเพณีแต่ละหม่องแต่ละบ่อน บ้านเพิ่นกับบ้านเฮา เด้อ ค่อยไปค่อยมา อยู่นอนก็ค่อยเอา บ่ให้ไปไวจั่งมาตำกัน เอ้อ สาวใส่บาตร อย่าพูดเนาะ จะกันแล้วก็ได้ยินเสียงนะ กอมันนี่ เออ เอาบ่รับมาแล้วเนี่ยว่ะ เออ ได้ เพราะว่าบันทึกสิทธิ์เด้ เออ ว่าซั่นก็นี่เด้อ ไปเบิ่งหมอลำคณะนี่ ก็จะมาน้ำแสงนี่ ดอกฟ้าเพชรสายลมนี่ นี่แหละวันที่ ทางใต้คือกัน เออ ดอกฟ้าเพชรสายลม เออ เออ ไปแล้วก็รอดแล้วบ่ แต่ว่าราชวงศ์บันเทิงศิลป์นี่ยังสิเว้าครับ แน่เลยสิว่า สิบ่เป็นรอดเบิดหากอมันนี่ เออ ไอ้สิมีปลดอยู่ดอกบ่ไหลนี่ก็ดีเนาะ นี่ๆ เอาแล้ว เครื่องเฉยบาดนี่ มีอยู่ว่าในบาดนี่ก็ดี เออ มีผู้หนึ่งผู้เดียวหนึ่งก็จะ เออ เมื่อใดจะมาทานอยู่ แม่นี่แหละ อาศัยว่าโยมแม่บ่สิออกเงินเด้ เอ้ย 5 บาท 5 บาท อ้าว มันมารอจังหวะพี่กันมานี่ครับ คนร้ายแบบขึ้นมาหมอนี่ก็ดี ไป เขาไปนอนถ่ายอยู่โรงโม่ อ้าว พยาบาลมีหยังใจสิเจยนำบ่ ใจสิเจยไปนำติ ผู้ใดนอนก็นอนไปเนาะ ใส่บาตรไว้ มันก็บ่ได้มีหยัง เพียงส่ำนี้แล้วกัน ขอบคุณพี่น้อง เงินเฮามันละเอียดเลย แต่ว่ามีแต่ว่าเฮามาเบิ่งคืน นี่คือการทำบุญตักบาตรอยู่ประเทศ ลาวเนาะ พี่น้อง แต่ละหม่องแต่ละบ่อนบ่คือกันนะครับ ทุกอย่างเดียว